สวัสดีจ้า สวัสดีจากประเทศตุรกีเนาะจ้ะเนาะ กำลังสิเตรียมหุงข้าวมื้อนี้เนาะจ้ะเนาะ อาหารฤดูกาลถือศีลอด หุงข้าวบ่ต้องใส่หม้อหุงข้าวเนาะจ้ะ ถ้ามาประเทศตุรกีนี่บ่ต้องถามหาหม้อหุงข้าว ถ้าอยากได้ก็ไปหาซื้อเอาเลยเนาะจ้ะ เพราะว่าเขาเจ้าสิหุงใส่หม้อแบบนี้เนาะจ้ะเนาะ เฮาก็สิผัดข้าว ก็สิมีเนยเนาะจ้ะ ผัดข้าวมีเนย ใส่น้ำมันทานตะวันนิดนึง ผัดให้ข้าวมันเป็นเม็ดขุ่นๆ เนาะจ้ะ ซะเกินเนาะจ้ะเนาะ ผัดใส่เนย เฮาก็เบิ่งเม็ดข้าว ถ้าเม็ดข้าวมันออกขุ่นๆ เนาะจ้ะเนาะ เม็ดข้าวมันออกขุ่นๆ เฮาก็สิเติมน้ำนะ นี่จ้ะ ได้แล้วจ้ะ เม็ดข้าวก็สิประมาณนี้นะจ้ะเนาะ สิเติมน้ำลงไป เติมน้ำลงไป เดี๋ยวจะคนเบิ่งนะจ้ะเนาะ คนเบิ่งว่าสิเอาน้ำประมาณไหน มันก็สิน้ำประมาณหลายกว่าเฮาหุงข้าวในหม้อหุงข้าวหน่อยหนึ่งเนาะจ้ะเนาะ เดี๋ยวคนๆ กันบ่ให้มันติดหม้อ นี่ต้องเติมน้ำอีกเนาะจ้ะ น้ำหน่อย นี่นะจ๊ะ น้ำประมาณนี้ คน น้ำประมาณนี้ อิหยังดำๆ เฮาก็สิใส่ไฟอ่อนเนาะจ้ะเนาะ ใส่ไฟอ่อน แล้วก็สิปิดฝาไว้แบบนี้ ปิดฝาไว้ให้มันเดือด แหย้มไว้หน่อยหนึ่ง เพราะว่าถ้าเฮาบ่แหย้มฝาหม้อ มันก็สิพึบๆๆ มันก็สิเดือดออกข้างนอกนะจ๊ะเนาะ ใส่ไฟอ่อน ใส่ไฟอ่อน นี่แหละจ้ะ แค่นี้จ้ะเนาะ บ่ยุ่งยากเนาะ เฮาก็สิมาถ่าเบิ่งเนาะจ้ะ ตอนมันสุกสิเป็นจั่งใดนะจ๊ะเนาะ นั่นแหละจ้ะ มันก็สิเดือด ใส่ไฟอ่อน มันก็สิค่อยเดือด ปุ๊บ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  แล้วก็สิสุกเนาะจ้ะเนาะ ประมาณ 30 นาทีละจ้ะ โอเคนะจ๊ะเนาะ มื้อนี้ฝนตกรินๆ นะจ๊ะเนาะ ตุรกีฝนตกรินๆ จักหน่อย อากาศอึมครึม เดี๋ยวให้เบิ่งอากาศทางนอกนะจ๊ะ อากาศอึมครึม เห็นบ่จ๊ะ หยุด แมวได้กลิ่น ได้กลิ่นแนวกินมาโดดเลย ปิดหน้าต่างดุด ปิดหน้าต่างก่อน โอเคนะจ๊ะ นั่นแมว แมวเพิ่นหิว เพิ่นได้กลิ่นหุงข้าว เพิ่นได้กินข้าว แล้วก็สิกินทอดไก่ โอเคนะจ๊ะ เดี๋ยวมาเบิ่งตอนข้าวสุกเนาะจ๊ะเนาะ สวัสดีจ้า